గురక కొంతవరకు సాధారణమైన ప్రాబ్లమేనండి. కొంతమందిలో మాత్రం ఇది జబ్బుగా మారుతుంది, జబ్బుకు దారి తీస్తూ ఉంటుంది. ముఖ్యంగా మనకి సాధారణమైన వైరల్ ఇన్ఫెక్షన్, జలుబు వచ్చినప్పుడు, ఆ ముక్కు లోపల కండరాలు టర్బినేట్స్ పెరిగినప్పుడు, లేదంటే గొంతులో ఏదైనా ఇన్ఫెక్షన్ వచ్చి ఫ్యారింజైటిస్ వచ్చినప్పుడు, ఆ గొంతుల కండరాలు బిగుసుకుపోయినప్పుడు టెంపరీగా మనకి గురక రావడం జరుగుతూ ఉంటుంది. సో దాన్ని మనం జబ్బు కింద పరిగణలోకి తీసుకోము. కానీ కొంతమందిలో, ముఖ్యంగా ఇందాక చెప్పినట్టు లావుగా ఉండేవారిలో, ఒబేసిటీ ఉండేవారిలోను, షార్ట్ నెక్ ఉండేవారిలోను ఈ గురక ఏదైతే వస్తుందో అది జబ్బుగా మారుతుంది, జబ్బుకి వేరే రకమైన జబ్బులకి దారి తీస్తూ ఉంటుంది. ఈ గురక అనేది ముఖ్యంగా ఈ శ్వాస నాళం ఏదైతే ఉంటుందో దాంట్లో అబ్స్ట్రక్షన్ వచ్చినప్పుడు వల్ల కలిగేది కాబట్టి టెంపరీగా ఇన్ఫెక్షన్స్ వల్ల రావచ్చు, లేదంటే ఈ స్మోకింగ్ చేసే వారిలోను, ఆల్కహాల్ తీసుకునే వారిలోను టెంపరీగా గురక వచ్చి పోతూ ఉండొచ్చు. ఎక్కువ స్మోకింగ్ చేసిన రోజు, ఆ గాలి